네. 맞춤법 띄어쓰기 우리말 코너입니다. 아, 돈 깨나, 돈 깨나, 예, 힘 깨나, 힘 깨나, 힘 깨나, 예, 심술 깨나, 심술 깨나, 심술 깨나, 네. 깨농사, 깨농사, 벼농사, 밭농사, 예. 보리농사, 보리농사, 깨닫게 하다, 못한 채 이렇게, 깨달아 가다, 깨달을 뚱말뚱 하다. 깨물어 먹다. 네. 오늘의 맞춤법 띄어쓰기 우리말 코너 돈 깨나 깨가 아예이에요. 힘 깨나 심술 깨나 이렇게 깨농사 벼농사 밭농사 보리 띄고 농사 깨닫게 띄고 하다 깨닫지 띄고 못한 띄고 채 깨달아 띄고 가다 깨달을 띄고 둥 띄고 말 띄고 하다 말뚱 띄고 하다 깨물어 먹다. 자, 한번 지나면 똑같은 내용이 32년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너로 가기 전에 낭만 대통령의 그림과 김태현의 멜로디 만납니다. 글교정 코너 첫 번째, 풀벨님의 만추인데요. 자, 교정권입니다. 만추요. 소복하게 쌓인 낙엽을 일부러라도 밟아는 바에 리을 비비죠. 밟아본다. 예, 밟아본다. 밟아본다. 소복하게 쌓인 낙엽을 일부러라도 밟아본다. 낙엽을, 일부러라도, 일부러, 그냥 밟아본 다음 어때요? 낙엽에 쌓인, 소복하게 쌓인 낙엽을 밟아본다. 이렇게. 온전치 못한 미움이라 그런가? 서걱서걱 소리를 낸다. 온전치 못한 마음. 그런가 할 필요 있는가? 그냥 온전치 못한 마음. 응? 서걱서걱 소리를 낸다. 이렇게. 소복에 쌓인 낙엽을 밟아본다. 온전치 못한 마음. 서걱서걱 소리를 낸다. 하늘의 초승달이 웃는다. 하늘의 초승달이 웃는다. 세상에 저렇게 예쁜 미소가 또 있을까? 또 있을까? 응? 또 있을 뭐야? 왜 그래? 또 있을까? 하늘의 초승달이 웃는다. 저렇게 세상에 저렇게 이쁜 미소가 저렇게 이쁜 미소가 또 있을까? 아, 가을이구나. 저 달이 차올라 둥그러지면 아, 가을이구나 할 필요 없겠지. 저 달이 차올라 둥그러지면 그때서야 아, 마음도 구르려나 구르다 구르려나 겨울바람보다 더 차가운 가을바람
아, 가을바람. 이제 떠나도 좋겠다. 떠나도 좋으련만 이렇게 해야 되니? 둥그러지면 그때서야 마음도 구르르나. 여기까지만 하지. 응? 여기까지만 하는 게 낫겠는데. 예. 읽어보겠습니다. 나오슈. 만추입니다. 나오세요. 만추, 풀벨. 소복하게 쌓인 낙엽을 밟아본다. 밟는다 해. 밟는다. 밟는다. 온전치 못한 마음 서걱서걱 소리를 낸다. 하늘의 조승달이 웃는다. 세상에 저렇게 예쁜 미소가 또 있을까? 저 달이 차올라 둥그러지면 그때서야 마음도 구르려나? 이렇게. 아침 풍경이요? 아침 풍경이요? 아침 풍경? 아침 풍경? 아침 강의 해야 되겠죠. 아침 강. 아침 강. 밤새워 몸과 마음, 몸과 마음, 몸과 마음, 정갈, 정갈하게, 정갈, 정갈하게, 정갈하게 한 게, 정갈하게 한 게 분명해. 강물 위에 둥 떠서는 내리비추다. 내리비추는 게, 내리비추는 게, 눈부셔. 더 이상 자세히 볼 수 없었어요. 은빛보다 더 하얗게 부서지는 윤슬, 바람도 가끔 뛰노는 물고기도 아랑곳하지 않고, 오로지 강만 바라보는 눈빛이 이글거렸어요. 순간 가슴은 왜 그리 뛰는 건지 알 수 없었어요. 잠시 짬을 내 들른 강가에서 강렬한 해를 보고 설레었어요. 콩깍지 같은 나의 사랑. 콩깍지 같은 나의 사랑. 서글픔. 이 핑계 저 핑계. 이 핑계 저 핑계. 저 핑계로 시간은 많이 흘러갔어요. 착잡한 마음은 시간 흐르기만 바라죠. 착착한 마음은 시간 흐르기만 바라죠. 오늘 저 뜨거운 해는 강물에 모든 걸 분출하는 것처럼 보이네요. 이렇게 해야 되지 않을까요? 자, 읽어볼까요? 자, 아침강 나오세요. 나오쇼. 아침강 풀벨. 밤새워 몸과 마음 정결하게 한게 분명해.
강물에 뚱뚱 떠서는 내리비치는 게 눈부셔. 더 이상 자세히 볼 수 없었어요. 은빛보다 더 하얗게 부서지는 연슬, 바람도 가끔 뛰노는 물고기도 아랑곳하지 않고 오로지 강만 바라보는 눈빛이 이글 그렸어요. 순간 가슴은 왜 그리 뛰는 건지 알 수 없었어요. 잠시 짬을 내 들른 강가에서 강렬한 해를 보고 설레었어요. 콩깍지 같은 나의 사랑, 입힌 게 접힌 게로 시간은 많이 흘러갔어요. 착잡한 마음은 시간 흐르기만 바라죠. 오늘 저 뜨거운 해는 강물의 모든 걸 분출하는 것처럼 보이네요. 이렇게. 네, 줄리유님의 꿈이라는 디카시가 올라왔는데요. 이 사진 잘 찍었네요. 아주 사진 좋아요. 네, 사진 오랜만에 마음에 듭니다. 사진을 이렇게 찍어야 돼요. 네. 자, 꿈인데요. 나도 화차가 되고픈데 화분 속으로 들어가면 꽃이 되겠지. 화분 속으로 들어가면 나도 꽃이 되겠지. 나도 꽃이 되겠지. 이렇게 하면 되죠. 꿈. 화분 속으로 들어가면 나도 꽃이 되겠지. 좋네요. 예. 아주 좋아요. 예. 아주 그림, 사진도 좋고요. 네, 내용도 좋은데요. 네, 꿈. 꿈, 줄리윤. 화분 속으로 들어가면 나도 꽃이 되겠지. 아주 좋아요. 예, 아주 좋습니다. 예, 점수 아주 높아요. 네. 점수 아주 높은 디카시를 보냈네요. 네. 아주 좋습니다. 자, 어때요? 어때요라는 작품인데요. 어때요? 감나무를 찍었는데요. 어때요? 예. 자, 교정고입니다. 나무 잎새도 아직 무성하고 꼬마꽃만 아니라 큰 꽃도 많이 필 수 있어요. 감나무도 이쁘죠? 너무 약한데요? 예. 감 어때요? 감으로 피운 꽃들. 꼬마 꽃만 아니라 큰 꽃도. 좀 안 좋은데? 나무 잎새도 아직 무성하고. 나무 잎새도 절이 무성하고 꼬마꽃? 감이라는 꼬마꽃만 아니라 감이라는 꽃도 감. 나무 잎새에도 절이 무성하고. 나무 잎새에도 절이 무성하고. 꼬마꽃만 아니라 큰 꽃도 많이 필 수 있어요.
꽃도 많이 피어 있어요. 피어 있어요. 나무 잎새도 저리 무성하고 꼬마꽃만 아니라 큰 꽃도 많이 피어 있어요. 이렇게 해야 되겠죠? 자, 어때요? 어때요? 줄리윤, 나무 잎새도 저리 무성하고 꼬마꽃만 아니라 큰 꽃도 많이 피어 있어요. 됐죠? 예. 예. 됐습니다. 자, 디카시의 요건을 갖추고 있습니다. 자, 이번에는 요건데요. 자, 이거는 뭘까요? 한 식구요. 한 식구. 한 식구. 한 식구. 고양이 밥을 먹는 것 같은데. 한 식구. 교정권입니다. 우리는 대가족. 같이 놀고. 같이 먹고. 같이 놀고. 같이 먹고. 같이 놀아요. 같이, 같이, 같이 놀고, 같이 먹고, 응? 같이 먹고, 같이, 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 우리는 대가족, 같이, 같이 자고, 같이 먹고, 같이 자고, 같이 먹고, 같이, 같이 놀아요. 이렇게. 같이 놀아요. 사이좋게. 이렇게. 이러면 되지 않을까요? 한 식구. 우리는 대가족. 같이 자고, 같이 먹고, 같이 놀아요. 사이좋게. 괜찮죠? 네. 또 있나요? 또 있어요? 아, 또 있네요. 또 하나 더 있네요. 예, 하나 더 있습니다. 그게 뭐예요? 겨울 아파트요? 겨울 아파트? 겨울 아파트? 네. 교정번입니다. 볕집단 추울까 봐. 봐는 오해아예. 봐. 비닐 이불로 싸고 또 싸서 따뜻하게 겨울 아파트 따뜻하게 봄 기다립니다. 이렇게. 따뜻하게 봄 기다립니다. 따뜻하게 봄 기다립니다. 이러면 되잖아. 볕집단 추울까봐 비늘 이불로 싸고 또 싸서 따뜻하게 봄 기다립니다. 됐죠? 겨울 아파트. 괜찮은데요? 이거 점수 좋습니다. 네. 자, 점점점 예, 디카시가 발전하고 있네요. 네. 발전해 가고 있습니다. 네. 자, 디카시가 점수를 점점 예, 높은 점수를 받아가고 있습니다. 네. 자, 이번에는 가막산 출렁다리에서인데요. 자, 교정원입니다. 가막산 출렁다리에서 물망초님의 작품인데요. 한 생에 떠남과의 갈림길. 떠남과의 갈림길. 예, 띄고 아닌가. 아슬이 출렁대는 고개의 숨찬 마루. 가을빛 환희의 절경 건너오니 이승길. 와, 좋아요. 한생의 떠남과의 갈림길. 예 아닌가. 아슬이 출렁대는 고개의 숨찬 마루. 가을빛 환희의 절경 건너오니 이승길. 아주 좋아요. 아주 좋습니다.
네. 자, 한 생에 아주 좋은데요. 예. 아득한 절벽 아래 계곡숲 신비도로. 아득한 절벽 아래 계곡숲 신비도로. 아득한 절벽 아래 계곡숲 신비도로. 승용차 한가로이 감성문 활짝 열어. 그 설렘 추억 가득히 차곡차곡 담겠지. 예. 아득한 절벽 아래 계곡숲 신비도로. 아득한 절벽 아래 계곡숲 신비도로. 승용차 한가로이 감성문 활짝 열어. 그 설렘 추억 가득히 차곡차곡 담겠지. 이렇게. 심약한 발자국들 산자락 길목마다 그은적 고이 빚어 아쉬움이죠. 아쉬움 묻어놓고 낙조에 저물려 동행 또 오려나 조림맘 이렇게. 아득한 절벽 아래 계곡숲 신비도로. 아득한 절벽 아래 계곡숲 신비도로. 승용차 한가로이 감성문 활짝 열어. 승용차 한가로이? 승용차? 설렘도 한가로이 오면 어때? 설렘도 한가로이 감성문 활짝 열어. 어? 아련한 추억, 아련한 추억 가득히, 예? 차곡차곡 담겠지. 예. 심약한 발자국들 산자락 길목마다 그은적 고이 빚어 아쉬움 묻어놓고 낙조에 저물려 동행. 낙조하고 저물력이 같잖아요. 또 오려나 조림맘 이렇게. 정겨운 동행 그래. 낙조의 정겨운 동행 또 오려나 조림맘 이렇게. 됐죠? 네. 읽어보겠습니다. 나오세요. 짠짠 짠짠짠. 감악산 출렁다리에서 물망초. 한 생의 떠남과의 갈림길 이해 아닌가. 아슬이 출렁대는 고개의 숨찬 마루. 갈빛 환희의 절경 건너오니 이승길. 아득한 절벽 아래 계곡숲 신비도로. 설렘도 한가로이 감성문 활짝 열어. 아련한 추억 가득히 차곡차곡 담겠지. 심약한 발자국들 산자락 길목마다 그은적 고이 빚어 아쉬움 묻어놓고 낙조의 정겨운 동행 또 오려나 조림맘. 됐죠? 네. 자, 이번에는 첫사랑님의 오늘인데요. 자, 교정권님. 시조네요. 네. 햇살이 속삭이듯 얼굴을 내밀고서. 햇살이 속삭이듯 얼굴을 내밀고서. 싱그레 싱그레 놀려앉아 자유롭게 흐른다. 그리움 버무려주면 보고픈 얼굴들. 버무려주면 그리움 버무려 버무 버무리면서
그 퍼무릴수록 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 그리움 퍼무릴수록 보고픈 얼굴들 이렇게 햇살이 속삭이듯 얼굴을 내밀고서 싱그레 눌러앉아 자유롭게 흐른다. 그리움 퍼무릴수록 보고픈 얼굴들 길목의 그늘에서 벗어나 생생하게 빛으로 서로의 온기들을 받들어줄 맥박을 구르면서도 맥박을 구르면서도 흘러간다 아련히 흘러간다 아련히 어느새 도란도란 저녁 놀 이고 가네 이고 가 이고 이고 가고 이고 가면 저녁 놀 이고 가면 이고 가면 질주는 흔적 없는 흔적 없이 질주는 흔적 없이 에? 흔적 없이 어제로 스며들어 어제로 스며들어 서서히 달콤함으로 반환되는 그리움 반환되는 그리움 이렇게 이러면 되지 않을까요? 네. 오늘인데요. 오늘이요. 오늘. 나의 오늘. 자, 나의 오늘. 이렇게. 자, 읽어보겠습니다. 나오세요. 나오쇼. 나오쇼. 그리움이 여기 있어. 추억을 버무릴수록 추억을 버무릴수록 읽어볼까요? 나의 오늘. 나의 오늘 첫사랑. 햇살이 속삭이듯 얼굴을 내밀고서 싱그레 눌러앉아 자유로이 흐른다. 추억을 버무릴수록 보고픈 얼굴들, 길목의 그늘에서 벗어나 생생하게 빛으로 서로의 온기들을 받들어줄 맥박을 구르면서도 맥박 구르면서도 흘러간다 아련히 맥박 받들어줄 맥박을 굴리면서 받들어줄 맥박을 굴려가면서 흘러간다 아련히 어느새 도란도란 저녁놀 이고 가면 질주는 흔적 없이 어제로 스며들어 서서히 달콤함으로 반환되는 그리움 됐죠? 네. 자, 이번에는 노송님의 태안의 달이요. 그 무쇠월, 그냥 무쇠월, 무쇠월 참는 참나무. 너와 같이 선한 미소. 더구나. 머리맡 작은 거울, 까맣게 있고, 한잔 술에 우리 가는 길 쉽지는 않다.
더구나. 어? 선한 미소. 머리맡에 작은 거울. 응? 머리맡에 작은 거울 까맣게 있고, 한 잔술에 우리 가는 길 쉽진 않다. 한 잔술에 우리 가는 길 쉽지는 않다. 콧노래 부르는 저 노송. 달에 걸친 다리, 더 노송, 걸친 다리 흐느껴 지새며 운다. 까만 밤, 새하얗게 목 놓았던 그 밤, 누가 알겠나? 노송, 스승 너와 같고, 그런 스승 찾는 너의 모습. 노송, 그런 스승 찾는 너의 모습. 탐스럽다. 노송 같은 그런 스승 찾는 너의 모습. 탐스럽다. 허허벌판 혼자 가는 길. 누가 알겠는가만은 가는 길 험하나 고사리 손으로 펜 하나 부여잡고 가는 길 험하나 고사리 손으로 펜 하나 부여잡고 입에서 나오는 말 적을 수 없고 너의 마음 적는 건펜 하나밖에 없지만 예? 마음 적는 건펜 하나밖에 없지만 숨 멎는 그날까지 달밤에 펜을 들어 사랑 노래 글을 쓴다. 대안의 달빛? 달빛. 그냥 달빛이 너의 노트가 되고, 책이 되거라. 외로운 배움은 처음이지만, 치으시죠? 숫덩이 하나면 다 배운 거다. 가다가 힘들면 짱돌도 좋고 작대기도 좋다. 고운 태안의 달빛 아래, 고운 달빛 아래 너 이름 석자를 써도 좋다. 너의 생각을 적었다, 지웠다 해도 좋고 저 구름에 달 걸린 네 글씨 선명하여 하늘도 너의 글 하겠지. 달빛에 어리는 만추의 턱 밑에서 달들을 위한 소나타요. 여기서 끝내죠.
별빛을 위한 소나타요. 이렇게. 그리고 제목은, 대안의 달로. 대안의 달로. 예. 읽어볼까요? 나오세요. 짠! 대안의 달, 노송. 무쇠월 참는 참나무, 너와 같이 선한 미소. 머리맡에 작은 거울 까맣게 있고, 한잔술에 우리 가는 길 쉽지는 않다. 콧노래 부르는 저 노송, 걸친 달이 흐느껴 지새며 운다. 까만 밤 새하얗게 목 놓았던 그 밤, 누가 알겠나. 노송 같은 그런 스승 찾는 너의 모습 탐스럽다. 허벌판 혼자 가는 길 누가 알겠는가마는 가는 길 험하나 고사리 손으로 펜 하나 부여잡고 입에서 나오는 말 적을 수도 없고 너의 마음 적는 건 펜 하나밖에 없지만 숨없는 그날까지 달밤에 펜을 들어 사랑 노래 글을 쓴다. 달빛이 너의 노트가 되고 책이 되거라. 외로운 배움은 처음이지만 숫덩이 하나면 다 배운 거다. 가다감 들면 짱돌도 좋고 짝대기도 좋다. 고운 달빛 아래 너의 이름 석자를 써도 좋다. 너의 생각을 적었다 지웠다 해도 좋고 저 구름에 달 걸린 네 글씨 선명하여 하늘도 너의 글 칭찬하겠지. 달빛에 어리는 만초의 턱 밑에서 달들을 위한 소나타요. 달들을 위한 소나타. 여기서 끝이죠. 예. 네, 이번에는 노송님의 단풍잎인데요. 단풍잎이요. 자, 교정본입니다. 자, 단풍잎이요. 단풍잎. 아침 찻잎을 먹은 노랑 한복 입고, 귀여운 우리 아가 뽀얀 우유빛 제 아침 찻잎을 먹은 노랑 한복 입은 귀여운 우리 아가 뽀얀 우유빛에 잘 어울린다. 신선한 바람에 붉은 한복은 아까 했잖아. 붉은 단풍잎, 부드러운 듯
부드러운 듯 그냥 부드러운 듯이 안 맞는데 바르르 떨고 있다 이렇게. 신선한 바람에 하늘거리는 단풍잎. 붉은 단풍은 하늘거리고 있다 그래야지. 응? 하늘. 응? 신선한 바람에 붉은 단풍잎, 하늘 이래야지. 새파란 하늘에 뭉게 구름과 조각 구름, 두둥실, 가을 노래로 춤추며, 어느새 채 넘어, 보일 듯 말 듯, 저녁놀 치고, 슬금슬금, 땅거미 되어, 숨바꼭질 하지 않는다. 이렇게 하면 되지 않을까요? 자, 읽어볼까요? 단풍잎입니다. 단풍잎. 나오세요. 짠! 단풍잎. 노송. 아침 찻잎을 먹은 노랑 한복 입은 귀여운 우리 아가. 뽀얀 우윳빛에 잘 어울린다. 신선한 바람에 붉은 단풍잎. 하늘. 새파란 하늘에 뭉게구름과 조각구름. 두둥실 가을 노래로 춤추며 어느새 채 넘어 보일 듯 말 듯 저녁 놀치고 슬금슬금 땅거미 되어 숨바꼭질 한다 이렇게 됐죠? 자, 순천 아래짱이요. 아래짱. 순천짱해. 순천 오일장 하면 돼. 순천 오일장 이렇게. 풍덕동에 자리한 은행나무 한 그루. 오가는 사람 숫자까지도 세고 서 있다. 자리마다 깊은 사연 깔고 앉아 고개 내민 손길 잡아채듯 반갑게 맞이하는 시골 인심 한아름 움켜쥐고서 더 달라 보채기도 하는 할머니 애원, 따스한 손길, 한 움큼, 따스한 애원의 따스한 손길은 한 움큼 더 짚는다. 이렇게. 밀려왔다 밀려가는 파도처럼, 무리어 지어가는 행군들, 햇빛이 정수리에 와 닿을 즈음, 한바탕 웃음으로 가득
웃음으로 가득한 식당은 별것을 가져온 것이냐? 자랑질하며 수다 떤다. 큰 소리로 흥정하는 작사꾼, 마음 약한 시골 안항 내 정신 못 차릴 지경, 순식간에 고춧자루 넘겨준다. 정성 들여 키운 암소 한 마리 다독여 끌고 와, 숨어서 눈물 보이는 전호인, 아픔 뒤로 한 채 종종 걸음. 트럭 한 차 싣고 온 김장 배추 오후가 되도록 자리 지키니 조급한 마음에 농부는 막걸리 한 잔 들이킨다. 두 손에 들려진 먹거리, 입가에 미소 가득, 시장 길목 나서는 안악내 발걸음, 차려질 밥상 그려가며 길 걷는다. 이러면 되죠. 예. 가봅시다. 나오세요. 누구 것일까요? 순천 오일장. 나오세요. 짠! 순천 오일장 송은. 풍덕동에 자리한 은행나무 한 그루, 오가는 사람 숫자까지도 세고 서 있다. 세며 서 있다. 자리마다 깊은 사인 깔고 앉아 고개 내민 손길 잡아채듯 반갑게 맞이하는 시골인 신 한아름 움켜쥐고서 더 달라 보채는 할머니 애원에 따스한 손길은 한 움큼 더 침는다. 밀려왔다 밀려가는 파도처럼 물이 지어가는 행군들, 햇빛이 정수리에 와 닿을 쯤 한바탕 웃음으로 가득한 식당 안, 별것을 가져온 것이냥 자랑에 자랑질하며 수다 떤다. 큰 소리로 흥정하는 장사꾼, 마음 약한 시골 안악내 정신 못 차릴 지경, 순식간에 고춧자루 넘겨준다. 정성 들여 키운 암소 한 마리 다독여 끌고 와, 숨어서 눈물 보이는 처노인, 아픔 뒤로 한 채 종종 걸음. 들어간 차 싣고 온 김장배추, 오후가 되도록 자리 지키니 조급한 마음에 농부는 막걸리 한 잔 쑥 들이킨다. 두 손에 들려진 먹거리, 입가에 미소 가득, 시장 골목 나서는 안악내 발걸음, 차려질 밥상 그려가며 길 걷는다. 됐죠? 네.
이제 이번에는 시조네요. 네, 시조입니다. 방앗간이요. 방앗간이요. 방앗간입니다. 시골, 시골에, 예? 깡, 시골, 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 시골에 동네 있고, 시골, 시골에 동네 있고, 아, 판잣집 한 채에는 원동기 통통통통 쉼없이 돌아간다. 아침에 시동을 걸면 밤늦게야 멈춘다. 아, 시골. 시골. 아, 시골 동네. 예. 시골 동네. 마을. 시골. 마을 오기. 시골. 마을 오기. 마을 오기 판잣집 그곳에는 시골에 고향의 마을 오기 고향의 마을 오기 판잣집 구석에서 판잣집 판채에서 판잣집 구석에서 마을오기 판잣집 그 안에서 판잣집 그 안에서 운동기 통통통 쉼없이 돌아간다. 아침에 시동을 걸면 밤늦게야 멈춘다. 안악네 안악들 이고지고 이고 이 이고 온 안악을 이고지고 이고지고 이고 이고지고 이고지고 가져온 이고지고 가져온 이고지고 가져온 고춧자루 매콤한 시간 위에 매포한 시간 매 고춧자루 매콤한 시간으로 몇번더 갈아내서 한 자루 둘러 갈아내어 한 자루 둘러매고서 한라 한 자루 둘러매면서 김장 걱정 넣는다. 김장 걱정 내려 넣는 둘러매면서 김장 걱정 내려놓는다. 4, 5, 4, 5, 4, 3 내려놓는다. 그러면서 내려놓는다. 4, 3이니까 김장 걱정 이렇게 해도 되죠. 한자 오바하니까 4, 3이니까 한자 오바하니까 5, 5, 4도 되죠. 가져온 나락가마 부어져 돌아가면 나락가마 부어져 돌아가면 나락가마 나락가마 통통 가져온 나락가마 빙글 빙글르 빙글르 나락가마 통통통 돌아가면 가져온 나락가마
줄줄이, 예? 줄줄이 돌아가면, 아, 벗겨진 나락, 벗겨진, 나락? 나락? 겨는 저절로 부르죠? 나락겨? 벗겨진, 아, 벗겨진, 저절로 분리되어. 아, 통통, 통통한, 예, 통통한, 아, 그게 뭐지? 통통한, 통통한 벼, 벼 이삭, 아, 벼 이삭, 벼 이삭이, 예? 벼, 통통한 벼 이삭이 저절로 분리되어. 아, 아, 통통한 배이삭이 저절로 분리되어 하얀 쏠 쏟아내주니, 에, 부자 되는, 어, 기분 짱. 부자 되는 기분 짱. 부자 되는 기분 짱. 이렇게 할까요? 읽어볼까요? 자, 방학하입니다. 나오세요. 방앗간 송원. 고향의 마을어기 판잣집 그 안에서 원동기 통통통통 쉼없이 돌아간다. 아침에 시동을 걸면 밤늦게야 멈춘다. 안악들 이고지고 가져온 고춧자루 매콤한 시간으로 몇 번 더 갈아내어 아, 한 자루 둘러매면서 내려놓는다. 김장걱정. 가져온 나락감아 줄줄이 돌아가면 통통한 배이삭이 저절로 분리되어 하얀 쌀 쏟아내주니 부자 되는 기분 짱. 됐죠? 자, 이번엔 섬개님의 쓸쓸한 계절입니다. 예. 자, 섬개님의 쓸쓸한 계절. 그젯밤에 외출했다가, 그젯밤 외출했다가, 어젯밤 외박하고, 오늘 밤 이불 뒤집어 쓰고 있다. 가을에 도치는 병, 나으려. 산에 오르지만 처방전이 없다. 팔공산 정상에서 무릎 꿇고 향에 취해 있는 할머니. 예, 할머니는 혹시 처방전 에, 알고 있을까? 이구동성으로 하는 말. 그 병엔 약이 없다. 비울 것 비우고, 보낼 것 보내는 수밖에. 그게 가을이다가 아니라 가을인 양. 이렇게 해야지. 예. 자, 읽어볼게요. 뭡니까? 쓸쓸한 계절이요? 늦가을. 처방전. 외로움. 고독. 고독도 가능하죠. 읽어볼게요. 나오세요.
고독, 섬계. 그댯밤 외출했다가 어젯밤 예방하고. 아니, 그젯밤 외출했으니까 외박은 당연히 하지. 그젯밤 외출 오면은 어젯밤 외박하는 건 당연하잖아. 그젯밤 망설이다가 그젯밤 망설이다가 어젯밤 예박하고 오늘 밤 입을 뒤집어 쓰고 있다. 가을마다 도치는 병 나으려 산에 오르지만 처방전이 없단다. 처방전이 없단다. 팔공산 정상에서 무릎 꿇고 향에 취해 있는 할머니는 혹시 처방전 알고 있을까? 이구동손으로 하는 말, 그 병엔 약이 없단다. 약이 없단다. 비울 것 비우고 보낼 것 보내는 수밖에. 가을. 비울 건 비우고 보낼 건 보낼 수밖에. 가을처럼. 됐죠? 예. 그게 그거다. 자, 교정본입니다. 그게 그거다. 시조예요. 작으면 작은 대로, 크면 큰 대로 해야지. 큰 것은 작은 건 작은, 작으면 작은 대로, 크면 큰 대로 해야지. 어? 크면 똑같이 뒤꾸로 해야지. 크면 큰 대로 이렇게. 돌 주어 제멋대로 돌을 주워지워. 돌 주어 제멋대로 돌탑을 세워놓고 쌓아놓고 돌탑을 쌓아놓고 탑주인 어떤 미소를 지으면서 갔을까? 쌓아놓고 그 주인 쌓아놓고 지으면서 갔을까? 비지땀 흘리면서 길 양쪽 가장자리 보초병 세우려고 며칠을 고생하며 노력한 그 마음 때문 아, 그 수행자 마음 노력한 그 마음 아, 마음 노력한 마음 마음 때문에 마음 때문에 에, 그 수행자 그 수행자 기뻤겠지. 녀석들 쪼그려 앉아서 친구 보며 어쩌면 그래도 웃기게 생겼을까. 서로가 서로를 보며 손가락질 하지만 뭔 말이야? 녀석들? 까치들 놓을까? 응? 까치들 쪼그리고 앉아.
앉아서 친구 보며 어쩌면 그렇게 어쩌면 그렇게들 우크게 생겼을고 서로가 서로를 보며 손깍지를 해댄다. 나무에 걸터 앉은 녀석들 높은 데서 세상을 한눈으로 보는 것 같으면서 보는 것 같지만은 사실은 도진개진을 모르고서 하는 말, 네? 도진개진, 윷놀이에서 하는 거 아니야? 윷놀이에서 도로 남의 말을 잡을 수 있는 거리나 개로, 남의 말을 잡을 수 있는 거리는 별반 차이가 없다는 뜻. 조금 낮고 못한 정도의 차이는 있으나 본질적으로 비슷비슷해서 견주어 볼 필요가 없음을 이르는 말. 독인 개긴. 사실은 도진개진도 모르고서 하는 말, 이렇게 하면 됩니다. 읽어볼까요? 나오세요. 그게 그거다. 나오세요. 그게 그거다. 섬계, 작으면 작은 대로, 크면 큰 대로. 돌주어 처맷대로 돌탑을 쌓아놓고 그 주인 어떠한 미소 지으면서 갔을까? 비지다 물리면서 길냥 쪽 가장자리, 보초병 세우려고 며칠을 고생하며 노력한 마음 때문에 그 수행자 기뻤겠지. 까치들 쪼그리고 앉아서 친구 보며 어쩌면 그렇게들 웃기게 생겼을꼬. 서로가 서로를 보며 손가락질 해댄다. 나무에 걸터 앉은 녀석들 높은 데서 세상을 한눈으로 보는 것 같지만 사실은 도진개진도 모르고서 하는 말. 됐죠? 자, 이번에 용꼬님의 가을산인데요. 가을산이요. 예. 교정본이 시조네요. 산 넘어 신세타령. 바람 탓 걸어간다. 바람으로 걸어간다. 바람. 산 넘어 신세타령. 바람되어 걸어간다. 사르랑 스쳐가는 산바람. 바람결 청겨오라. 사랑은 발길질에도 바짝 세운 구령 소리. 사랑은 발길 바짝 세운 소리인 듯. 찾아간 선율 따라 가을비 펼쳐놓고 인연 혼날려가 아니라 인연의 혼 붙들고 두근두근
추억은 그리움이 깊게 안고 훌쩍훌쩍. 사색은 저만 치서 손짓해. 네? 사색은 저만 치서 손짓해 달려간다. 달려가다. 달려간다. 향기는 향기가 어깨 타고, 어? 향기가 어깨 타고, 향기는 달려간다. 향기는 어깨 타고, 향기는 어깨 타고, 살포시 감싸주며, 함께할, 고운 마음은, 어? 감싸주고, 향기는 어깨 타고, 살포시 감싸주고, 함께할 고운 마음은, 향기가 어깨 타고 살포시 감싸주면 함께할 고운 마음이 고개 넘어 다가온다. 고개 넘어 올려온다. 다가온다. 됐죠? 네. 읽어볼까요? 가을산입니다. 가을산 나오세요. 짠짠 짠짠짠. 가을산 연꽃. 산 너머 신세타령 바람되어 걸어간다. 사르랑 스쳐가는 바람결 정겨오라. 사랑은 발길질에도 바짝 세운 소리인 듯 찾아간 선율 따라 가을비 펼쳐놓고 하룻밤 인연의 온 붙들고 두근두근. 추억은 그리움의 깃 껴안고 훌쩍훌쩍. 사색은 저만 치서 손짓에 달려간다. 향기가 어깨 타고 살포시 감싸주면 함께할 고운 마음이 어깨 넘어 다가온다. 됐죠? 네. 자, 섬입니다. 섬. 시조네요. 네. 영꽃님의 시조요. 갯바위 시린 바람 노을빛 벗을 삼아 우뚝 선 등대 위에 날아든 사랑 소식 젖어든 동백꽃 향기 그리움의 눈물만 홀로 된 바람꽃잎 시린손 내려주고 감싸주고 손에 쥔 단풍잎이 산울을 한입 질 때 손에 쥔 단풍잎이 사르르 한입 질 때 추억은 가슴결을 열고 외로움을 쌓아간다. 마음에 그렸죠. 애달픈 노을 넘어 마음에 그렸지만 마음에 그리면서 애달픈 노을 넘어 꿈에도 한결같던 하늘끝 징검다리 서로 이슬 맺혔나 돌아앉아 훔친다 이러면 되죠. 네. 읽어볼까요? 섬이에요. 네, 나오세요. 섬 연꽃. 갯바위 시린 바람 노을빛 벗을 삼아 오뚝선 등대 위에 날아든 사랑 소식 젖어든 동백꽃 향기 그리움의 눈물만
홀로된 파란 꽃잎 시린 손 감싸주고 손에 쥔 단풍잎이 사르르 한 입 질 때 추억은 가슴결 열고 외로움을 쌓아간다. 마음에 그리면서 애달픈 노을 넘어 꿈에도 한결같은 하늘끝 징검다리 서러워 이슬 맺혔나 돌아앉아 훔친다. 괜찮죠? 네. 자, 이번에도 또 있네요. 어? 인생 역정이 있는데요. 자, 교정. 시조예요. 시조네요. 바람이 대수프로 불어와, 바람이 대수프로 불어와 살펴본다. 물감이 색칠하듯, 색칠하듯, 큰 감명, 묘한 풍간, 큰 감명, 묘한 풍광, 감의 그림 한 폭을, 구름같이 그린다. 늦으면 안 뛰고 될 날이 있는 건 아니지만, 좋을 때 고르자면 즐거운 생활 가득. 좋을 때 고르면 즐거운 생활 좋을 때 고르면 즐거운 생활 가득. 아, 저리도 유연한 모습. 이 기쁨을 어쩌리. 가을산, 제목이 가을산 아니야? 아닌가? 인생역정이네. 가을산 단풍들이 한바탕 울긋불긋, 산새가 봄상차나 절마당에 엎드리고 산천을 또 한 폭을 썼었어. 아까 한 폭 안 썼나? 그림 한 폭 썼잖아. 산천을 곱게 담는 두루마리 마술사. 됐죠? 예. 두루마리 마술사. 인생 역정인데? 가을산 같아. 두루마리 마술사 보니까. 가을산 같은데? 가을산 같아. 아까도 가을산 있었는데? 가을산 있었죠. 가을산 1. 요거는 가을산 2 해야 되는데? 가을산이구만. 가을산 2, 연꽃, 바람이 대수프로, 불어와 살펴본다. 산자락에 불어와 살펴본다. 물감, 예? 불어와 노을된다. 불어와 바람이 노을된다. 물감이 상칠한 듯 큰 감명 묘한 풍광. 감의 그림 한 폭을 그림같이 그린다. 늦으면 안 될 날이 있는 건 아니지만, 좋을 때 고르면, 즐거운 마음 가득,
저리도 유한한 모습, 이 기쁨을 어쩌리, 산, 가을산 단풍들이, 단풍들이 한바탕 울고불고, 단풍들이, 뭔 단풍들이, 꿈같은 단풍들이 한바탕 울고불고, 산새가 범상치않아 절마당에 엎드리고, 산천을 엎드리면, 절마당에 엎드리면, 산천을 소롯이 담는, 엎드리며, 산새가 절마당에 엎드리며, 산천을 소롯이 담는 두루마리 마술사. 아, 이게 가을산이라고. 됐죠? 예. 이러면 가을산이 되잖아. 됐죠? 예. 자, 이번에는요, 이번에는, 송현님의 가을인데요. 가을이요. 가을. 자, 교정문입니다. 태고의 미러들이 햇살로 내려와서 푸르른 나무마다 둥글게 둥지튼다. 둥지튼다. 아, 시심은 감나무에 걸터앉아 둥지 내려와서 둥지 틀면 시심은 감나무 위에, 시심은 감나무 가지 걸터앉아 노래한다. 이렇게. 창밖에 휘늘어진, 종씨 바라보면, 홍씨를 바라보면, 유난히 좋아하던 옛 친구 미소 뜬다. 네 볼까 꽃 방충에만 다녀가는 수채화 해도 되죠. 수채화. 자, 이렇게 하면 될 것 같은데요. 자, 가을입니다. 가을. 나의 가을로 해도 되죠. 나의 가을. 송현. 태고의 미러들이 햇살로 내려와서 푸르른 나무마다 둥글게 둥지 틀면 시심은 감나무까지 걸터앉아 노래한다. 창밖에 휘늘어진 홍시를 보느라면 유난히 좋아하던 애친구 미소 뜬다. 네 볼까 꽃 방충에만 다녀가는 수채화. 됐죠? 네. 자, 이번에는 누굴까요? 바이손입니다. 바이손이요? 바이손? 바이손이 한 단어 아닌가? 바이손? 바이손이 한 단어일 것 같은데. 자, 교정본입니다. 산자락 키워감은 안개 머금어 억겁의 세월 버텨온 암백 타고 앉아 머금고 안개 머금고 억겁의 세월 버텨온 암백 타고 앉아 싱그러운 바람 퍼무리며 살아간다. 하늘 오르는 용의 자태로 찰싹 달라붙은 돌벽 따개비? 따개비 아니? 따개비들, 따개비들, 정갈스런 살풀이 살풀이 하고 있다. 아슬아슬 매달리는, 그 무게, 멈출 뛰고 수 없는 몸부림, 매달리는 그 무게, 멈출 수 없는 몸부림으로 줄타는 고개사의 춤살에, 고개사의 고음, 아슬아슬 매달려,
아슬아슬, 아슬아슬 매달려 멈출 수 없는 몸부림, 줄타는 고개 사이에 춤사래, 예. 바람도 재우지 못하는 마른 가슴, 자아 버리는 술래의 길, 술래의 길에, 예? 버리고 버리는 술래의 길, 술래길에 물깃은 말은 아까 썼잖아. 물깃은 몸으로 세월 삼킨다. 강렬한 태양의 시선 위로 올리는 산 가리는 구름 그림자 곰삭지 않는 집을 짓는다. 쏟아지는 여우비의 적셔죠. 쏟아지는 여우비의 적셔죠. 옹이진 자국에 역동의 음률 띄우고 차오르는 그 몸부림, 차오르는 몸부림으로 자멧질 한다. 이렇게. 자멧질 한다. 몸부림이 아까 있었지 않는가? 몸부림 있잖아. 아슬아슬 매달려 멈출 수 없는 몸부림. 멈출 수 없어. 아슬아슬 매달려 멈출 수 없는 몸부림. 멈출 수 없는 몸부림으로 줄타는 고개 사이 춤사래. 이렇게. 그러면 쏟아지는 여우비에 적셔져 옹이진 자국에 예? 역동의 음률 띄우고 그리움으로 자맥질을 한다. 이렇게. 차오르는 그리움으로. 그리움 아니죠? 예, 바람, 아슬리, 옹에, 예, 싱그러운 바람. 없죠? 예, 바이선. 나오세요. 짠! Python, 현국, 산자락 휴감은 안개에 머금고 억겁의 세월 보태온 암벽 타고 앉아 싱그러운 바람 버무리며 살아간다. 하늘 오르는 용의 자태로 찰싹 달라붙은 돌벽 따개비들 정갈스레 살풀이하고 있다. 정갈이 살풀이하고 있다. 아슬아슬 매달려 멈출 수 없는 몸부림으로 줄타는 고개 사이에 춤사래 바람도 채우지 못하는 마른 가슴 버리고 버리는 술래길에 물깃한 몸으로 세월 삼킨다. 강렬한 시선 밀어올리는 산 가리는 구름 그림자 곰삭지 않은 집을 짓는다. 쏟아지는 여우비에 적셔져 옹이진 자욱에 역동의 음률 띄우고 차오르는 그리움으로 자맥질을 한다. 됐죠? 자, 여러분, 자, 풀벨님의 만추 했고요. 풀벨님 아침 강의 했습니다. 그리고 줄리님의 겨울 아파트 했고요. 그리고 줄리님의 한식구 했고요. 그리고 줄리님의 어때요? 그리고 줄리님의 꿈 했습니다. 물망초님의 가막산 출렁다리에서 했고요. 그 다음에 첫사랑님의 나의 오늘 했습니다.
그리고 노송님의 대안의 달 했고요. 아, 그리고 자, 노송님의 단풍잎에 했습니다. 아, 송호님의 순천 5일장 했고요. 그리고 송호님의 방앗간 했습니다. 그리고 섬계님의 고독 했고요. 그리고 그 섬계님의 그게 그거다 했고요. 그 다음에 연꽃님의 가을산 1, 아, 그 다음에 섬, 전 연꽃님의 섬, 그 다음에 연꽃님의 가을산 두 번째, 아, 그리고 연꽃님의, 요거 안 했나요? 마음 안 했는데요? 자, 마음 안 했어요? 교정고. 마음이요? 마음? 시조예요? 그리움 들썩인다. 아, 그리움 들썩인다. 목소리 마디마디. 지그시 바라보던 깊은 뜻 속속들이 길들여 갈무리하는 다소곳한, 요때 그리움으로 하고, 요때가 설레임 아니야, 설레임. 아, 설레임, 들썩인다. 목소리 마디마디. 지그시 바라보던 깊은 뜻 속속들이 길들여 갈무리하는 다소곳한 그리움 됐잖아. 살가운 정겨움에 단호함 벌어졌다. 나직이 속살거린 속살거려 속살거려 몰입한 그 자태 천만 뛰고 번 장중한 여운 천만 번 장중한 여운 장중한 여운 요백이 여운 천만 번 여백의 여운 도도하게 아리다 도도하게 아리다 알아본다 가슴 및 온유함을 가을에 수산하게 허리를 구부린 채 구부리고 곱씹은 일체유심조 소리죽여 고요하다 소리죽여 고요하다 이러면 되지 않을까요? 자, 마음입니다. 마음 연꽃 설레임 들썩인다 목소리 마디마디 지그시 바라보던 깊은 뜻 속속들이 길들여 갈무리하는 다소곳한 그리움 살가운 정겨움에 단호함 벌어졌다 나직이 속살거려 몰입한 그 자태 천만 번 여백의 여운 도도하게 아리다 그 안을 알아본다 가슴 및 온유함을 가을에 스산하게 허리를 구부리고 곱씹은 일체유심조 소리죽여 고요하다 됐죠? 이건 누구 거예요? 엄마 손 이건 누구 건지 아세요 혹시? 여러분 이건 누구 거예요? 엄마 손 이건 누구 거예요? 아시는 분 있어요? 바빠진 손길 따라 식탐이 얼떡 식탐 나온 거 보니까 아리랑님 거 아니야 이거? 바빠진 손길 따라 식탐이 얼떡이고 이거 아리랑 거 아니야? 쫀득함 춤을 추면 혀끝에 희감 아리랑 거 같아 느낌에 한가득 차오른 환희 탄성으로 터진다 거친 손 포개 잡던 그날의 포근함도 마음속 구석구석 터 잡고 들어앉아 오늘도 보드랑 감쪽 온몸으로 펼친다. 오늘도 보드랑 감쪽 가슴 속에 펼친다. 온몸으로 보다 가슴 속에 펼친다. 이렇게 하면 되지. 네? 낙선적이니까 교정해야지. 낙선작이니까 교정해야지. 낙선작이니까. 아리랑 입고 간 거야. 아리랑 입고 맞구만. 창피하니까 고쳐야지. 예? 완성작을 고칠 필요는 없잖아요. 엄마 손이라고? 엄마 손? 바빠진 손길.
따라 바빠진 성격을 따라 세월이 헐떡이고 해, 세월이. 세월이 헐떡이고 쫀득함 춤을 추며 쫀득함 가난이 춤을 추며 혀끝에 휘감길 때 한가득 차오른 와니 한가득 차오른 한가득 차오른 차오른 의지 차오르는 열정 한가득 차오르는 열정 탄성으로 터진다. 거친 손 포개 잡던 그날의 그날의 모토 그날의 거친 손 포개 잡던 그날의 의지 그날의 의지 가득 마음속 구석구석 터잡고 들어가 앉아 오늘도 싱그런 오늘도 고추선 오늘도 고추선 감촉 고추선 오늘도 고추선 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 오늘도 고추선 계절 고추선 계절 가슴 속에 펼친다 이래 되잖아. 자 읽어볼까요? 엄마 손입니다. 엄마 손 아리랑 바빠진 손길 따라 세월이 헐떡이고 가난이 춤을 추며 혀끝에 휘감길 때 한가득 차오른 열정 탄성으로 터진다. 거친 손 포개 잡던 그날의 의지 가득 마음속 구석구석 터잡고 들어앉아 오늘도 고추선 계절 가슴 속에 펼친다. 됐죠? 네. 자, 자, 그럼 다 한 것 같은데요? 다 한 것 같으세요? 자, 다 한 것 같아요. 그 다음에 아리랑님 그랬고, 송현님의 나의 가을 했고요. 그 다음에 영국님의 바이손 했고요. 다 했죠? 네. 자, 여러분, 채팅창, 그리고 게시판, 그리고 카톡에 보낸 작품 중에 교정하는 작품이 없다 1번, 교정하는 작품이 있다 2번. 네. 줄리님 없다 하고요. 아리랑님, 멋진 교정 감사합니다. 아, 첫사랑님, 시조 이뻐요. 멋지고 아름다운 시심. 송호님, 없다 가고요. 네. 첫사랑님 없다 하고, 치리님 없다 하고요. 그리고 섬계님 없다 하고, 에이님 없다 하고요. 그리고 아리랑님 졸작도 멋지게 칭찬해주는 물망치님 감사합니다. 네 멋집니다. 아 A님 그 작품에 대해서 아까 누가 뭐라 호호 하던데 그 심사위원 두 분이 뽑아주신 거니까 우리가 기뻐하고 축복하면 됩니다. 예. 각각 심사위원마다 관점이 좀 다르기 때문에 약간의 좀 차이는 있지만 그래도 두 분 심사위원 두 분이 의견을 모아서 이렇게 결정한 거니까 우리가 존중하고 또 이런 것도 있잖아요. 더 발전할 어떤 신에게 격려의 뜻으로 뽑아줄 수도 있고 뭐 다양한 심사위원의 관점이 있기 때문에 우리가 축복하면 됩니다. 네. 자꾸 뭐 이렇게 자기 관점에서 이렇게 비평을 하면 흠집이 없는 작품이 어디 있겠어요, 그죠? 이제 당선작도 존중해야 되지만 심사위원회 안목도 우리가 또 존중해줘야 돼요. 저는 이번에 처음부터 끝까지 관여를 하지 않았기 때문에 저는 심사위원 두 분의 결정에 따르겠습니다. 네. 누가 뭐래도 심사위원을 존중합니다. 네. 네, 알았죠? 네. 자, A님, 네, 10년 마시고, 네, 축하를 받으시면 됩니다. 대신에 이제 A님이 더 열심히 노력해서 나중에는 보란듯이 더 멋진 작품을 발표하면 됩니다. 알았죠? 네. 마음
마음 크게 먹고, 대신에 A님이 이제 앞으로 그 한실문의 창작에 많은 후배들을 잘 이렇게 이끌어주고 품어주는 그런 큰 작가가 되시기를 바랍니다. 네, A님 아셨죠? 네, 그냥 축하 받으시면 됩니다. 네. 이거는 그 두 심사위원이 자기 명예를 걸고 뽑은 거니까 우리가 두 심사위원을 존중하는 마음으로 우리가 그 뜻에 따르면 됩니다. 알았죠? 네. 자, 이제 오늘은 이걸로 마무리할까 합니다. 자, 2번이 없었으므로 자, 다 한 것 같네요. 자, 오늘은 밀양 아리랑 백일장 창원 수상작을 읽어드리면서 오늘 마무리하도록 하겠습니다. 나오세요. 밀양아리랑 백일장 창원 수상작 관심 박덕은 당신의 아침을 호수 위에 펼친다. 별빛이 머물다 간 자리에 어제의 채도 껴입은 초록을 물 그림자로 띄운다. 따스한 꽃잎 한 장으로도 물의 심장은 둥근 지문으로 쿵쿵 뛰는데 밤낮없이 비를 긋는 당신은 바깥쪽이 젖고 나의 마음은 늘 안쪽이 젖는다. 파문이는 동그라미의 안과 박, 그 사이 어디쯤에 새소리 푸르게 출렁이는데 몸을 꺾는 겨울 속으로 서둘러 가는 당신의 뒷모습, 물리랑의 간격은 좁아져 날카롭다. 이제 한 번 더 경랑을 가로질러 고요에 다다라야 한다. 오늘도 호수는 당신의 깊은 목상으로 평온에 가 닿는다. 됐죠? 네. 자, 오늘 끝까지 함께해 주신 여러분 감사합니다. 나영나님, 예인님, 민재님, 줄리인님, 치리님. 아, 치리님이 계속 개근해주고 있습니다. 놀랍죠, 여러분? 이제 민재님하고 예인님하고 줄리인님이 우리 막내 애들이 개근해주고 있고요. 섬계님도 합류해주셨고, 이제 송호님, 첫사랑이 아리랑님, 물망초님, 기존 멤버들이 이렇게 개근해 주시니까 낭만 대통령의 문학 토크는 오늘로 1190회를 맞이하고 있습니다. 네. 자, 이 방송이 만회를 갈 수 있도록 여러분 도와주시기 바랍니다. 네. 자, 그리고 오늘 별풍선을 도와주신 송호님, 아리랑님, 그리고 첫사랑님, 물망초님, 복 많이 받을 겨, 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨, 올해 내 전국구 문학상 2, 3개 이상 꼭 받게 될 겨 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나와보시오.